Petrol tank。And petrol is a petrol tank 本是 concept，話伊人甲了攏總，伊一單啊，伊甲了是 all the actions become functional。咱猶未趁的人有意見心。Very hard to explain. And first thing is I'm still not an arahant, so I cannot explain. But an arahant is such that he is so abnormal that 逐逐人看伊，he is so cool。伊無啥物 response to reaction，伊無啥物笑。你若是看啥物 funny，伊笑阮無像咱的笑，and 伊的笑是 kiriya 的笑，kiriya 的笑按呢，伊笑無像。你來看著這個人笑的 monkey face，你欲攏 funny face。咱的笑是 moha。我佇咧笑咧，你做的 monkey face 笑，but 伊人趁了阿羅漢，抑是咩？伊人笑是啥物啊？伊看著這 funny things like ghost，funny ghost，then 伊看著伊笑，啥物事伊笑？伊會你看，伊的思想無像，伊講，I have escaped，我脫離這个苦了。That means 按呢款的 condition 我袂趁了，我 normal 會做按呢款的餓鬼，啊未趁的是我舊時按呢款的餓鬼我捌做真正濟擺，所以情景無像共咱啊，咱的情景來看著這个 ghost 啊，伊驚，驚是 attachment，attachment to your life。如果伊人的思想無像。伊人思想講，I escape，我閃開按呢款按呢款的生活，functional 咁樣，not a little bit of attachment to that。So where people laugh, 伊人袂 laugh. Where people do not laugh, they can smile. That's why 伊若是趁了四果羅漢啊，伊袂使做在家人。Because he's so abnormal that 逐逐个在家人常常會大笑伊。按呢款啊，你講四果羅漢啊，像個鬼的呢，按呢伊人就袂去。Because he's abnormal 了。啊，anybody who wants to go A 去 Vipassana，我講加減淡薄淡薄，予你人會記。Because 這個物件，這個 subject 啊，是啊，較牽牽涉咱的腦，因為伊是啊無話講較 dry 較深，了啊有當時你去逼幾粒幾粒，咱煮幾粒幾粒咧，一個影一個影，then 伊慢慢。特別你人若是有了一個地，你把伊轉去啊，有當時無做啥物，摕來聽聽，聽幾若到了，you find that not so bad 啊，啊，所以會記啊，我就講這個啊，若是人佇做惡，就是人這個十二點，按這個十二點的精神就是貪，對貪是八項，對嗔是兩項，按對愚痴是兩項。Somanassa 就是講啊快樂，sahagata 是參著快樂。所以若是一個人伊佇做惡的時，伊留咗做惡，啥物叫我講頭一個人用較較，伊留咗咬啊，伊頭 somanassa sahagata，ditthigata sampayutta，ditthi 呢邪見，無相信因果，無相信因果，sampayutta 就是 sampayutta 就是參著邪見。參著伊無相信因果，咱伊做了這個行動，令人快樂的心，令人歡喜的心。and asaṅkhārikaṃ 就是伊家己想愛做，了這個 sasaṅkhārikaṃ 是人叫伊做，那這兩個是家己發起愛做的，伊會惡較濟。這個伊叫人會去做，我走你你出啦，你毋使驚啦。就伊做頭一個做第二，伊會輕較，伊會這个做較重。所以這个 somanassa 有人知就是快樂，特別有當時頭提物件，啥物都平平的事，因為有當時是啥物啊？伊勤苦過頭啦，伊拍翹人，但是家己拍翹人時，你袂使講伊歡喜。所以這 upekkha sahagata，vithi-gata sampayutta 就是講伊相信，啊，伊無相信因果，特別有的 vitthigata vippayutta，伊無參著邪見，無參著邪見，邪見 means wrong belief，相信無對。因阿做伊較無參著邪見，伊加減知講是頭世是毋對，欲幹嘛？所以這个咱欲知淡薄，這个毋使驚。Sampayutta 就是參著，vitthi 就是叫做邪見。那 vitthigata vippayutta 就是無參著邪見。哦，因阿做伊相信對對加減。按逐個逐逐人若是拍人、罵人，還是也做刣人，逐個就是人，domanassa sahagata。你毋是你看你刣雞刣鴨刣啥物？去刣會點聲？At the moment 你去刣的聲，你袂講歡喜的心。你看前過我逐回講啊，你看 mercy killing 會記我彼時講啊，你看我逐回細細漢的時候看，早早起來你看查診，哎喲，這查診規身遐了。安呢我看著這查診你搖來搖去搖來去，哎喲，你疼到半死，我做是愛做予你死啊！啊，mercy killing 啊，毋通予你去受苦啦。所以我用我跤隻踏落，特別去踏落的時啊，especially 啊，哎呀，無爽。所以你看，若是去做做這个 killing 啊，殺生啊，Buddha 講啊，贏著伊是 domanassa，domanassa 是無歡喜，實實無爽無歡喜出來。這个 upekkha 就是平平，特別這个 domanassa 是講講 unhappiness，unhappiness 無快樂。開飯吼，安怎樣啊？熱，我食完熱我甲你轉。Domanassa 就是講，somanassa 是歡喜，domanassa 是做頭邊，像 sad。And then sahagata 在參著，patigha，patigha 是啥物啊？伊是講甲無歡喜哦，厭 hate hate。Patigha sampayutta 參著 hate hate 就是講厭。咁你人加減這邊學淡薄巴利啊，這啊三甲你講說三個講有人知了。And then 若是講啊做物件做惡，戇戇愚痴愚痴，像啊有的人伊別个教的人，伊入來伊暗來講，欸，你人拜，你人拜這個拜賊頭，你人拜賊頭。伊入來暗暝是拜賊頭啊，了 maybe 幾頓的人，欸，你人來來，咱來去罵，啊，念死的人。Especially one Sunday 幾若年前，我知有一一陣的這少年家入來了罵，講你人拜鬼，你人 you all worship devil, you all worship devil，是 Christian，我人本知道的 Christian 的 group 來來罵，所以伊罵是 actually 毋是講伊，actually 伊的感覺是有比較，伊毋是講厭人，抑是 hate 人，伊想留著做 something 啊。You all worship devil 啦，you all worship devil 啦，有 upekkha sahagata，vicikiccha sampayutta vicikiccha 無心去發見，所以講做，所以這個講了這個11點逐個予你識落去，地獄其實無幾阿做咯，袂走了。And then 這個第12點我講啊，restless 伊亂亂，像啊小人，這个袂帶你落地獄。特別這个，伊會予你識別項的的果。There are two types of 因果，這个因果是 patisandhi， patisandhi，P A T I S A N D H I，patisandhi citta，C I T T A，patisandhi citta，patisandhi 是欲去出世，citta 是精神。做了這个物件，伊欲帶你去 patisandhi citta 是四个苦的所在，four apaya。特別有一個款的因果，伊叫 pavatti vipaka，這個是 patisandhi vipaka，或 vipaka，咱莫用這個 citta 定時咱用 vipaka，V I P A K A。Patisandhi vipaka 就是講啊，伊的果是欲帶你去出世。閣一號款的 vipaka 叫做 pavatti vipaka，P A V A T T I，pavatti vipaka，這 pavatti vipaka 是按呢樣，逐逐日你若是生下久，你漸漸做惡，逐逐日你來出世，聽講伊有做著淡薄好，咧來出世做人，伊有出世做人，特別伊有伊一半項好，一半項無好。所以想講啊，伊舊時真正人𠢕禮罵，伊愛禮罵人，特別伊有布施，所以你布施牽成予伊來出世做人，就出世做人了，因為伊喙無顧無蝦米，所以今日我看伊就 pavatti vipaka，pavatti vipaka，daily 逐逐日，daily contact。這 daily contact 逐逐日你去錯著的，你逐過，因為伊的喙舊時是禮罵伊的爸母，他若伊這世來，後來伊出世有鐳，逐逐人是咧共，來講話做伊激心，因為舊時伊講話，伊嚇伊的爸母，來他若，因為伊貪來出世做人，伊有加減布施，特別伊的喙無顧。所以這個好額人啊，所聽的物件是無好的物件，一日到暗在聽這個物件做伊激心，這個就是叫做 pavatti vipaka，daily 以後，這個是傳去出世，這個是 pavatti，所以逐逐人有兩項的果。所以你看有的人的電視，伊布施了，伊逐個布施了，閣大量。所以我講你這個伊布施會因果帶伊來出世做好額人，and then 伊閣這個有大量，伊 pavatti 法，逐逐過伊觀察看著，哇，好了，伊布施食，你看逐逐項伊食，伊看真正食，所以這個就是叫做 pavatti vipaka，聽著、看著、味著、擔著，攏總是叫做 pavatti vipaka。這兩項咱今日學這個，and then 這個 akusala 我就是按呢，這我會記我逐擺講，這個人若是講的，伊若是講啊，這個斷開點聲，伊來跳就講啊，伊去頭提榴蓮，伊用跤踢，then 水佇倒落，因為伊流熱，因為對這個。下啊，這個下邊，了因為講伊阿桑共你講，我伊個落地個了。因真正是你看，逐逐個人欲斷開的點聲，這個死的點聲，我佇講這二百這個七點的 javana process 已經無力了，篤篤篤篤篤七點，但是欲死的時，伊無力，伊變五點。這五點上到欲 stop 按呢，把後面的 energy 撒出來，嗯，到了一項真正 strong，伊浮起予伊看，像啊是 video 開的水爾，伊這就是叫三項出現來看。Karma 伊看著有影有影，伊看著伊用跤子踢，嗯，這個就是講啊，用跤子踢伊頭體。對倒落對 greed，伊欲出世 greed 了，greed 欲拖去，啊，咱若是大貪心，佮無蝦米小惡，頭體頭體幾了幾了，囡仔頭體頭幾了，伊無變做無 escape，伊 escape 地獄，特別來出世，因為伊貪貪食，厭食榴蓮，所以伊貪食去出世做地地餓鬼。做這個貪餓鬼，咱伊若是講去做野車，伊欲斷開的點聲，伊看著伊掠這個水雞按怎啦，伊彈，嘿，你看伊去刣了去生的時啊，that moment 嗰個時間啊是 patigha，patigha。像我舊講我我細漢的時，逐日打緊，做個生活啦，我教吹已經無爽。哎，你知道有個人看人刣雞本好啊，伊看了就伊無爽，patigha。所以伊若是講你看著伊刣的這水雞，你去食 patigha。啊，恁這 patigha，你講阿桑共你講，伊家己去掠，家己來刣，伊家己做，伊惡真正大。哎，較濟少物件愛落地獄啦。哎，我是真正深的地獄，人去拆伊皮。哎，你拆伊皮若，而且出世地獄若目睭看著是驚的物件，耳仔聽著大龍啊，驚的物件。特別心情伊是 indifferent，but followed by horror。平常味著無聽著啊，食了的時看臭火啊，是講去放人去煮的是臭味，很熱，攏總是無好的物件。And then body 啊，佛教來了，你去吃人，人吃你，actually 你看佛經的才來啊，有這一個伊 describe 真正明。伊用鐵板包予伊，頭頭一出，伊來讀出世佇地獄，伊頭規規無半項。然彼個閻羅王的人舉咧鐵板包予伊，and 彼個鐵板是 burning red hot，包起來予伊，啊，你去清衫。Then after that 啊，burning red hot 了是一隻開的鐵板來，你看咧白咧蝦米，黃色的肉攏切出來。你去吃啦，你去刣啦，老蛇，就這個愛去嚇。要這個戇戇，你自己食戇戇，我都無做惡，我來時我到啲阿媽講啦，人拜賊頭，人拜鬼，人拜賊頭，拜鬼。伊講 Buddha 哦，啊 Buddha 是誠清氣人哦，第幾個？哎，講著一個人，啥講無聽著，來講著一個和尚，咧和尚講把你戇戇，把你這伊無清氣個，你垃圾過去看，又來過去看查某，哇，不是水哦，不是我做和尚，我咧報通食，我做查某通看，閣有紅包通摕。那你這個按呢做啊？伊會伊像無啦去浸咧食咧食卵啊，伊無啦都浸，伊無伊伊 absorb，所以伊來出世啥物啊？有當時 instead of 去落佇地獄啊，伊戇戇呆呆做禽獸，stupid stupid 戇戇。所以你看這個 the grade of existence 啊，31年，我逐過講三十一年，actually 31 grades of 精神。你若是大惡毒的，無拍插人去聽無聽，地獄。你若是這戇戇亂亂做的，你是禽獸。啊，你若是這大妖羅無夠，這個賣，彼個賣，這個欲食，彼個欲食，三頓了飽飽予你食了，如果少閣去想欲食人的榴蓮，咱你愛出世餓鬼，就餓鬼出世，漸漸愛食愛食愛揣食，那啊未死的時陣啊，伊會幸福起來了。啊，你像像我彼時講，當年也是我講，我會記咧煮落來的人，手來，我欲食麵仔餅，麵仔餅當著喙爾，伊垃圾在設計出來，伊看著麵仔餅，and then 伊垃圾當著伊有味著麵仔餅，我欲食伊保留啦，伊吐啦。啊，你看伊吐一項一項一項，啊，你啥物做？伊猜講九個鬼是欲大隻，欲大隻，你前面無通食。就是人有人講，你閻羅鬼啊，你閻羅鬼，真正你把你食飽，你閣通啊，閣來去耍人的灶跤，人去富貴，咖啡你自己敢毋驚來出電視，一直落一直落食，閻羅鬼，有影閻羅鬼食袂下，食夠了未？一陣食了，我看你食一陣無夠啦，唔再叫我毋會食。所以這個，也說因做好啊，moderation 一定就是欲割這個貪。所以這個是做惡的，知毋知？那做好上我有講這個八項，所以我那啥啥個當人在想象，ñāṇa ñāṇa 是智慧， Sampayutta，sampayutta 就是參著智慧。了一個 ñāṇa-vippayutta 無參著智慧，無相信因果，無相信因果就是講無參著智慧。And then 這一邊伊人做好，誠著伊有了愛，因為伊無貪無嗔無痴，伊這邊愛去出世，上濟衰是愛出世做人。And then 伊欲出世做人較懸頂加頂，depending on 伊 cetasika，伊行看按怎款的行。And 你知有昨昏我有講講，若是講一個人做好，像咱伊布施，伊 somanassa sahagata，伊真正歡喜愛布施。Ñāṇa-sampayutta 就是伊知知講，咱做人，我就是這過我無按呢，我眉頭紅，我啥物紅，就是前世我無夠布施。特別我通仔來布施，我知講聽真了，我明白，我若是會加減直直做，直直做，對我後世，我毋使按呢艱苦。了我毋使按呢艱苦，我毋是講貪，我知講我若是無按呢艱苦，我較有機會通來做好。通仔呢，我翹甲淡擺，你看踮欲去聽經，抑是欲去咩？我無點聽，我就將我就去趁食，我無趁食，我無夠開。所以伊佇這邊就是講，伊知講是 duty，伊是 duty，抑是 gratitude，抑是對惜，抑是對啊 gratitude 啊對惜 love，啊對吉善這四項，這個若是對這個四項，伊的布施就是誠懸定，這四項的行，我來布施是我吉善這個和尚，我看伊真正遮久無通食，我今日來布施對前，伊漸漸教我，我今日來機會，所以這個前期無傷甲咧。了我來布施，我知對我的責任，and then 我的布施對這啊，the last one 是啥物？情、惜、吉善心、佮留志這個四項。一真正濟人愛布施，啊！我知講我若是布施，我袂蝦米，我討會趁，我趁啊下布施，後過我出世，予人看著我爾爾，真正知影我。哦，後過我出世，我欲出世第一媠的查某。And then 彼個起碼係原的是，你去布施啥物啊？後過我出世，逐逐個查某看著我笑甲我，所以這個甲了就是對貪來了。嗯，所以關於這人啊，特別講你若是有做這個啊，你袂講這個物件對貪，因為你佇布施的點聲，你提咧鐳出來，你趁的鐳，你毋是拍槍，你提出來。特別這個 dāna 是叫做較低 dāna，毋是講我有貪心。你佇布施的是正正佇布施是正正你無貪，佮你無貪，嘛你做做一開才有業分出來。佮你貪，嘿，啥物事我就欲去布施痟啊，鐳是我趁甲半死，我就欲去布施。人若有貪，伊袂拿出物件予人。這伊就是佛教你拿出來的是，at that moment there was non-greed。But 第二個第二眼，這搭是教會記我幾若項，在佇後面啊，伊有 second consciousness，伊有了頭一個伊布施，伊是對無貪；第二點的精神，伊有在貪。特別伊是 consciousness 貪，叫做無貪而大量了貪有。若是貪真正濟貪貪，哦，因為大量大量大量閣無貪，所以 mixture of 兩款的這精神，所以伊來出世較無完全，好業是好業，然伊有淡薄的苦，所以有的人好業人好業真正快樂，好業真正苦，是對這個現這個 consciousness 是參參來參去。所以將這個看好是昨昏我有講講，若是講一個人，這個啊是去做好啊，就是你佇看你佇布施，抑是你受戒，抑是你坐禪，當然我欲講淡薄一个咧，你會記我，我若是講，若是一個人若是佇做好的點聲，伊定著，像講咱來講伊布施，伊定著有這七點對無？那你人下點就欲會曉了通啊？定著伊閣六點對無？Second group，定著伊閣19點對無？咱閣有三個 group。這三個 group 是咩啊？三個就是正語、正業、正命哦。Right speech, right action, right livelihood。這个袂使講定著伊有，因為啥物事啊？伊有時伊做好伊佇布施，但是伊的正語無。正語就是 precept，musavada。Musavada veramani sikkhāpadaṃ samādiyāmi，伊無，伊佇布施的時，伊無這個正語、正業、正命。但若是講有的人，就是按呢來講，伊按呢就是伊有這個19點爾爾。這個是 the first group 叫做三個，叫做 illimited，是三個是對啥對戒，戒物啥 sīla。袂使講騙話，袂使啥 right action，袂使殺生，袂使邪淫，袂使偷竊。And then 正命 right livelihood 趁食著咯。所以一個人伊會使來做好啊，伊有了這個七點佮六點13，13佮19。32，這个精神，反正若是帶去出世，伊慢慢會贏到過一个，伊佇做布施，伊有七點、佮六點、佮19點，但你伊會想起來，pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi，過一點的時，把伊這兩 pāṇātipātā，伊有一個一點叫做 right action。第二道伊直念 musāvādā veramaṇī sikkhāpadaṃ samādiyāmi，伊本是六七佮六佮19，本是有一點。他恁閣念啊啊！這個咱按說咱來講啊，伊咧這個啊三項是正語、正業、正命，伊直念我不殺生，啊我不殺生，伊是 right action，我不偷竊，本是按呢閣一個。所以你看一點一點一點，這個人啊，大媽是32，他咱咱來看，伊這个32，但是伊加一點，只考33。伊贏這一考是啥物啊？對伊講 pāṇātipātā，哦，無聽著伊佇念啊，adinnādāna，我袂使偷竊，哦，伊咪念 kāmesu miccācārā，right action 伊有。特別咱來想過一个較較好，伊按怎做？伊有七點，對無？伊閣六點，對無？閣19點，對無？伊閣通啊，伊閣念的 pāṇātipātā 哦，kāmesu miccācārā veramaṇī，and then 啊，at that moment 啊，伊想伊有一個有 compassion，有結善心，還是講啊，伊發歡喜心，sympathetic joy。我今日趁做好，我看著按呢濟人趁來做好，伊閣加一項 sympathetic joy，是樂慈悲喜捨，伊有一個喜，慈悲喜。所以來看，咱來算看，32、33、34，伊煞變34。所以你看這个人，伊若是到這看著哇，我來布施，看我朋友按呢濟，是，then full of joy，I say you also come, you also come, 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 come，歡喜人來，sympathetic joy。所以 you can see 這時間數當時32、33、34， 35，本有三十五就是啥物啊？啊，7點、6點、19點、32，and then 伊有了 right action 有，阮就係30、33啦，這三十三、三十三，伊閣有 piti or sympathetic joy 啊？啊，他那過過，伊加一个 wisdom，伊加一个 wisdom，伊佇布施的時啊，是啥物？佇咧伊知講，it is the duty，我今日欲來布施，布施 is the thing that will help me，予我佇蹛佇這个苦海欲跳出，所以用這个 idam me puññaṃ，āsavakkhayāvahaṃ，我通啊布施欲割我的貪，伊是 wisdom 來，所以錯啊，13、13、33、34、35了。咱來睇下，閣 go through understand 這个明明，他那一个人一直坐禪啊，一直欲看伊過落看了，已經7點鐘，6點鐘，19點鐘，and then 這个就是32了啊，32過四項。At that moment 啊，你看正語正業正命，行著就欲一項，袂講正語正業正命三項做一下起。Because 你佇念パナティパタ的時，你無講 musāvāda；你佇念 musāvāda 的時，你無講正命。One at a time，but 你看趁著這个 magga，伊有了這个三項正語正業正命做一个浮起來。哎，伊無了這个五點叫做吉善心 or piti and sympathetic joy 伊無，這邊有，這邊有，特別你看伊趁著，總趁 magga 的時，趁著成了的時，彼个物件無。And then 伊閣加一點是智慧，按怎的智慧？伊看著 nibbāna dhātu 涅槃，啊，咱來先看13、23、33、32、三、33、34、35、36、36點。啊，咱來想看，按怎呢厲害啊？一點的精神，三項做一下起。啊，咱欲想看，你知無？咱淡薄我講，若是猶未成的時，這个時間是我佇金正語，我顧我的喙。別个時間，another moment，我是顧正命，right livelihood。閣一个 moment，閣一个時間，我係正業 right action。麻煩，應該過來一个是啊。啊，你人看這个，這个頭頭一頁的，頭一頁第二个 group。Vitakka vicāra pīti，actually 無這邊啊，特別第二个 group 6點爾，伊有頭個是叫做人佇遐面在一下，特別這个巴利字 vitakka， Vitakka Vicara V I C A R A Vicara Piti P I T I Sukha，and then Ekaggata。聽少啊，若是一個人啊，伊欲欲欲入定啊，伊這入定啊，你看伊有這個 vitakka vicara piti sukha ekaggata vitakka 你看我毋知影我按怎講你頭頭一個 number one initial application 伊怎樣練了啥？啊？注想啊？錯錯錯落，mind 就欲入去啊，錯咗。第二個，伊 sustain，伊 sustain application。第三，伊去樂啦，piti 是樂啦，毋是結線啦，P I T Y 是結線，這 piti 是樂。按呢樂有當時個雞毛肥腸，伊流目油，伊項呢學個人伊，真正這項我咪講 piti。Sukha 喜了歡喜，and then ekaggata 集中了，and 伊趁了一個，啊，毋是一個，這頭一個 jhana 初禪定，初禪定 first jhana，and then 你看伊閣直直 practice 是 meditate，伊這個無去，then vitakka piti sukha ekaggata，一直觀一直觀，伊入了第二叫做二禪定 second jhana，一直。啊，那你閣一直 practice，一直 practice，這個本無去。啊，那你漸漸 piti piti sukha ekaggata 樂喜中。落去中落去動落去動落去，我一直切一直切，那三第三個 jhana 伊趁了，伊閣一直拼一直拼，第四個 jhana 了，閣一直拼，sukha 本無，歡喜本無了，按呢種啊，集中，按呢莫按呢 upekkha，佔第五個 jhana。Abhidhamma 五個 jhana，特別若是 Suttanta 伊係四個 jhana。所以若是初初禪定，你死，你去出世大梵天；二禪定，你去出世 Brahma world 二二禪天，你看呢？初禪定、二禪定、三禪天，這個了攏總是對佇這邊。三單三個，你看第三個、第三、第三個 jhana，第二個 jhana，第五個 jhana 本有，第五個 jhana 你去趁著啥物？你去出世一個 Brahma world，有上古無mind，無好物件。伊人是啥物事啊？伊人欲坐這個禪，伊人是想講啊，人的苦就是因為有了這個 mind，有了這個心。這個心有了啊，因為我有了 mind，我把你才有感覺。你看一個死人，你讀你啊，會聽咩？袂聽，因為伊無 mind 了，伊伊精神無了，所以這個人伊會聽啥物啊？但是精神無真正快樂哦。人哭我攏袂聽，人舉針拄我攏袂聽，所以人坐禪就愛脫離這個 mind，脫離這個精神，所以人趁著。趁著上久呢，and then 伊人大的火樹就有500個大劫大佇遐邊，像啊這個柴頭，你舉去，若是講你會去遐邊去踢伊袂聽，你舉斧頭敲伊袂袂聽，啊你毋知，你伊按怎死啊？柴頭按怎死啊？柴頭佮伊無相，柴頭袂入思想，伊這號款的是。伊會入思想，在思想就浮起來啦，伊死，哎，伊死伊贏啦，無像咱人死了，哦，阿媽喂，放心放下我一大陣啊，棺材全部通買一棺材來買來就就這棺材就開你，尪公死了，無了。做尪公死了啊，像個 snow 加老了了去，毋捌聽著天頂出山，毋捌聽著講就就是欲舉棺材，就是欲講拗窟無，無咱這邊真淒慘。And we spend a lot of money on 這個紙殼，這個彼殼，這個上古。這邊對開就出事了，出來殼，那個上古是 actually 不得不建議大來講呢，like the snake who has discarded the old skin，and 那上古是 old skin，一看到新的上古了，你這邊去開，昨日就是講哦，我唔講咧，叫人開咗這講二十幾千。摕這個上古欲去抬二十幾千，那是講 real stupid，特別咱個 real stupid 予人罵咱個啦，特別 unnecessary 咱來開這個物件。So when you understand Buddhism 啊，you don't get attached to 這個 what the body is after death。So 我常常教我 devotees 講，但是我老死啊，你人大人毋通買棺材。若是你人問政府講講啊，是無棺材，無予你過就對咯。門窗房頂電視電路，咚咚咚咚咚啊，棺材。了去了就欲燒了，這裡是紙殼來呀，做完了就無佇了。That is the correct attitude。嗯，這不得打呢。所以這個就是叫做 rupa world。看了這個 rupa world，第五個 jhana 啥嘛？伊閣直直拼，直直拼拼拼到三擺啥物啊？有 mind 爾無上顧，and then 你人看這個31炎天頂，遐邊有四個叫做 yellow colour 是，yellow 就是 colour 變嘅，yellow colour 四色，嗰個就是四炎的一個叫做無色界天。無色界天就頭一個無色界天，第二個無色界天，第三個長人名有人我袂曉講的名，啥物回回想車啥物，啥物啥物錢啥物錢我袂曉講，特別我看字是講啊，這個物件。所以這個就是 rupa arupa rebirth。到你若是入定了，你談 appana 了，你入定了。你若是查埔坐禪，若是查某坐禪，出世遐邊查埔了，無欲火啦。啊，咱你蹛遐邊，有當時你蹛甲相對低是，啊，像這個蹛這個叫做台灣天王，較濟是蹛是一個大劫。了有的若是第二緣啊，八個大劫；第三緣64個大劫；第四緣500個大劫。啊，那 something 咧，你看彼遐邊有，歲數是真正長。了你若是蹛佇欲界尪公，是算算年的年，特別伊無算大劫。所以馬馬看這尪公，人歲數看了真正短。咱做人看起這個尪公，哇！你人歲數按呢長。所以這個 world is a comparative world。所以這個 rupa arupa rebirth 話講啦，你人若是有入定了，你人會趁。特別照 Mahasi Sayadaw 佮 Ledi Sayadaw 有講，他那 almost impossible to get jhana。真正濟人講伊趁 jhana，actually 毋是 jhana。Because jhana is born out of complete seclusion。蹛佇清吧，歲月日無看著人，無來往，and then 講啥講啊？叫做披光按呢樣啊，and then 慢慢一直直直去，直直深，直直去，直直深，才會趁這 jhana。And then they struggle on，and 他那若是講予聽，兩條筋的人坐禪，伊本 jhana 本袂通。You must understand also all this thing. So, human rebirth, the last one of it come. Human rebirth 今日咱來來出世。啦，噗噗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 ，你直直行啦，噗噗噗噗，你買一直的，買的 matter，買的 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 matter，這邊 motorcycle 弄著你，就做像講插褲的攞你，痛！這邊你是自然咯啦，這邊你出事做那麼啥物了？無聽他的，當中吃真正明。Nobody can stop this energy. Energy, all these things can stop only when nirvana 了無了，suspended suspended 就是像啊講你幹嘛？Asaññasatta，你去出世是一個香菇，啊你香菇。伊無 mind，無 mind 無得得得得得無。But then the matter keeps on，本是 moving on。所以這邊啊，若是這個按呢啲呢，這邊來弄就 motorcycle。motorcycle 來弄就你你插頭啊，你你攞啲啊，像我做電視大白行啊，你病得了按呢啊，啊你你攞啲啊，你是是幾成百單的咯，所以你若是弄著伊啊，你是定了死，伊伊攞啲無插的咯，未插的，伊插頭真正大大啲。So even if 隨隨死 instantaneous death，你有浮起三項，十幾句話講。Kamma, kamma nimitta, and gati nimitta。Kamma 就是這對佢碰啊，啥物物件伊自家愛做，若是講伊漸漸愛受戒，咧伊看著伊受戒，到底有夠啥，還是到底 NBNC？啊，伊受戒，這個是伊看著 kamma。哦，伊看著伊的衫，逐逐過伊，伊受戒伊陣就穿一好款的衫，咧伊看著，kamma nimitta，彼個衫逐過我去穿，欲去受戒。哦，gati nimitta，伊看著翁公的厝，翁公的厝頂面旋簾，click click click click，啊，伊看著。一看著爾爾，咱先看著這個啥講，咱來看著，伊看著彼條衫，講伊逐逐過去修改，伊穿彼個衫，彼個物件是做目標，of the last stop moment，目標 means the object，所以看著富士書的衫，像個伊 mind 看著，抑是伊上個目睭看著。這邊碰呀，一出世，這邊叫做 cuti citta，C U T I，cuti citta。Last moment as Suvanno，first moment as Ramasamy 是 patisandhi，這個就是伊來的新的所在了，伊出世佇印度麥拉是樣，Ramasamy 了。And 伊這個 mind 本有七點啦，這個本有七點，這個本有七點，特別伊毋知半項。人類叫我講，無 object 無 mind。And what is the object? What is the object? 這個咧是 unconscious 啊，無，蝦米目標？不一條衫是目標。𪜶就介紹這個。So every time 伊毋知人，伊 mind 閣佇行，篤篤篤篤。所以你人睏的點聲，不有目標。而這個目標，你袂知，because 因為你的形嘛，你七點的形。因為你睏本有這七點的形，所以你 patisandhi 有了，你這個叫做 bhavanga，毋知又有一點。所以因為你睏的點聲，有了這個七點的形，你會看頭一項 contact。觸著對無？觸著啥物物件？大致這邊我觸著啥物啊？我的目睭觸著彼一條衫，對無？Contact，要 contact the object，你逐逐過修改時，你穿彼條衫，and that is called contact。第二項，你看著咧衫，你垃圾歡喜，我欲去受戒，做有感覺。第三項，perception，我知講是彼個受戒的衫。第四項有 volition，就有 intention，intention 就叫做意見心。看著咧衫了，我愛去受戒，我把你才行來開櫥，我欲看咧衫。我來開櫥，就是我 intention 出 intention 意見開咧櫥，看著咧衫。And then one pointedness，我開櫥，按呢這條衫，我佇揣咧 one pointed object。And then psychic life，psychic life 就是像 vitality 按呢，and 有了這 psychic life，這個 consciousness keeps on，像 energy 按呢。無 stop， all vitality。And then mental attention，你佇開櫥的時，按呢這項，你轉的心機去一條衫。And 這個就是叫做 seven universal。And 這個 object 就是彼一條衫，伊佇受戒的衫。伊若是好的人，伊若是毋好的人，伊看，伊若是講漸漸去拍山拄，伊看著伊穿，that 穿 is called。或者伊看著咧穿，伊毋是啥物啥物了，伊毋若就是龍骨骨，還是講啊，還是講虎，還是講啊做山拄，做你看，這個啊，in this case，伊 object 是好的 object，伊今日來出世做人，佮你來出世做人，大致這邊啊，篤。你來出世，兩個賣啊，就這 last day 啦啊，兩個賣啊，愛睏我攏人來愛睏，講啊，愛睏就真愛睏會使轉，你講兩個賣，你知無啊？毋知啦，啊，啥物來？這個是生家道，the womb，這個是 fallopian tube，這個是 ovaries，查某 ovaries，查某的厝逐個落來，這查某一卵落來 ovum 出去，and then 啊，這兩個厝 ovum 佮這個厝。伊若是無動著的時，無撞生過；係一動著的時，噗，撞生有了。Mind and matter is there。阿毗達摩寫真正明。And then science 講，因為有了查埔，因為有了查某，因為有了著點聲，我 certain period 就講 fertile period，certain period 講無 fertile period，著點聲，聽著有撞聲。阿毗達摩講，這個三項無夠，著了有阿豆埔，著了有查某，著了有點聲，著了有人死，欲來出世。You see, somebody must die somewhere and this fellow is coming to be reborn. 無人死，你去倒地。A being must be ready to be reborn，伊才來。And this point got science 無愛講。所以，and 這兩個就插落去了啊！伊落來，落來咧，伊掉佇這邊。特別落來這兩個就掉了的時啊，伊的身軀有食有 enzyme，enzyme 了伊掉到這邊了啊，伊的這個肉裂去，and 這一粒叫做 oocyst，O O C Y S T，這條 oocyst 咬佇肉的內面，安呢伊含到轉，就含到轉啊，伊摕伊的媽的保質。Nourishment from the mother's womb, from the blood，一直一直。所以下面有了一個 nourishment 哦，鳥食，了有了 mind，有了因果，有了熱氣，四項有了，直直大，直直大，and it grows and in the process of what you call GP，有人讀 mathematics 會知 AP and GP 會記無？Arithmetical progression or geometrical progression 有人捌讀著無？無看人捌讀啊，無聽著我 old fashion 了。啊，要要要，math student 你話說，it grows very fast from that little speck，直直大，直直大，直直大，and then the baby is born. Now we come to this. The moment conception 啊，我掉落去啊，Buddha 講有三點，目睭看袂著，這三點就 called atoms，啊，這三點是咩？頭一點身軀的原子有了，你欲談個身軀媠無媠？白目還是肉嘅，甲了大啲相成，還是你會欲另外真正媠無媠？攏總對比較落來，對個因果來。我漸漸做咧盲啊，就你欲肉嘅，你若是漸漸笑甲咧盲，你對另外媠，連你漸漸無好人。聽了咧話，人逐個聽書頂無聽著咧，非少欲真正媠，所以這個叫做 body，這個叫做 body 的原子有了，伊早伊的 genes 甲了來啊，欲按怎樣，欲按怎樣，欲按怎生，欲按怎媠，欲按怎無媠，欲按怎貼字，因果擺佇予你了，It form because of karma。And then 第二項啊，sex 有了，你欲一點叫做有思想是欲結尾欲變查埔，閣欲變查埔對了。他那 science 講啊，含咧做做欲予伊變查埔，查埔講欲予伊變查埔，欲，because it's already 甲了因過來，and 第三個伊叫 hadaya vatthu。Hadaya vatthu V A T T H U，hadaya vatthu heart base，這個 heart base，像咱講啊，像 modern terminology，the substance for 咱的 brain，mind，and 大響邊啊，patisandhi citta consciousness 有佇這邊。And because there is mind, there is body, complete being 了。And 你看，Buddha 看著啊，這個物質啊，逐逐人的身軀，originate from four sources。原因對這個四項，頭一項，how the body gets from the originating factor for 咱的身軀是對四項，頭一項對 past karma。And with past karma 前世因果，今日你欲看這個 body 媠無媠，懸還是低，毒物，抑是臭味人，攏總是對 past karma。第二項伊講啊，thoughts of mind，這個 thoughts of mind，把你這個一點我有 thinking，有伊的 citta 或伊的精神是叫做 bhavanga，毋知毋知，有了這個七點的，昨晚我講七點的這個 cetasika 有佇。and 大佇這邊，大佇這個做 thoughts 有，thoughts 會做咱的身軀，你毋是你看，我掂無掂我來共你講，欸，佢一日咱去食粿條的時，你會叫我一個查某來，予咱一條落水買，first prize 買著，來你看，有無？人落水有甲你較欲去舉到有對，哇！馬上有幾樓較欲啦，你看你跳起咧樓梯啊，三層出一層你跳起來，砰砰砰砰，而且按這你講三步三步做一步去，毋知咯，我身軀真正輕，他們想咧身軀輕會 joy。咱若是人講，欸，安怎啊？telephone 啊，啥物來？telephone 你走，聽聽聽講。啊，this is the hospital. Your son involved in the accident fracture. 哈哈，你看，目睭來，你做，啥物物件做你做？這個做是咧 body 攏袂 control，and 你目睭倒落來，伊伊目睭大啲咧講講咧。伊會知講你可能講，可能出來出來出來，有人咧，你你真熱了，有人，伊毋是，because from the thinking secretion 來，so Buddha 講 the second one, second originator of 咱的 body 就是 thinking。一個人伊常常想講我愛逐逐人好，我愛逐逐人好，我愛逐逐人好，你看伊面真正水。一個人一日講就，啊人就 critical critical 咯，常常欲吹輸個人。So all these things, all 你看，Buddha 看著。